আছে, কুসংস্কার আমলত থাকিলে হতি কি ইয়ান বুঝন আগে। অনে হালত গেইয়ুন, নদীত গেইয়ুন মাছ ধরিবেল্লাই জাল লইয়েরে। উঁয়ারে উগ্গা বড় মিক্কে ডুলো লইয়ুন মাছ লইবেল্লাই। জাল মাইজ্জুন নদীত হালত, জালর মইধ্যে বেং আইস্যি, কুইচ্চা আইস্যি, আফ আইস্যি, এর ফরে ফুড়ি মাছ আইস্যি, ইছা গুরু আইস্যি। মাছও লইয়ুন ডুলো ভুতুর, কুইচ্চা লইয়ুন, বেংও লইয়ুন, সাফও লইয়ুন, ডুলো ইবা ফুরইয়েরে বাড়ির মইধ্যে আই ফেলাইয়ুন, বউরে হইতে লাইগ্যে দে বড় মিক্কে এক্কান থালি দঅ, আজিয়া মাছ বেশি ফাই, বউরে হইয়ুন। বউ বড় মিক্কে এক্কান থালি দিয়ে, ডুলো ইবা উত গরি ঢাইল্লুন, এডে দেখতে লাইগ্গুন দে মাছ উগ্গুয়াও নাই, আছে দে বেং, কুইচ্চা, সাফ। ইয়ার ফরদি এরে হস্সফ লইয়ুন দে হস্সফ। কিরে, মাছ গেইয়ে হডে? হদে মাছ এগুন বেয়াক্কুন কুইচ্চায়, সাফে, বেঙে, ইয়ার ফরে হস্সফে হাই ফেলাইয়ে। বুঝতে পারছি না? মাছ লইয়ুন ডুলো ভুতুর, কিন্তু হাই ফেলাই দিয়ে তারা। ইয়ো আঁরা প্রত্যেক জনত্তে, প্রত্যেক ভাইয়ত্তে উগ্গুয়া আমলর ডুলো আছে। আমলর ডুলো ইবার মইধ্যে ফাঁচ অক্ত নমাজ লইবেন, রমজানর 30 রোজা লইবেন, হজ লইবেন, জাকাত লইবেন, দান দক্ষিণা গইজ্জন দে এগিন লইবেন, আজিয়ার মাহফিলত বইস্যুন দে সোয়াব অইয়ে দে এগিন লইবেন, এগিন বেয়াগ্গিন লইয়েরে হবরত যাইবেন। যদি এডে আমলর ডুলর মইধ্যে শিরিকও লইয়ুন, বেদাতও লইয়ুন, কুসংস্কারও লইয়ুন, কুপ্রথা, রুসুমাত যেগিন আছে এগিনও লইয়ুন, তইলে আল্লায় ডুলো ইবা আল্লার সামনে ফেরেশতা অলরে হইবো, ফেরেশতা অল, আঁর বন্দা ইবার ডুলো এক্কানা থালির মইধ্যে ঢাল। ঢালনর বাদে অনে 70 বছর এবাদত গইজ্জন, ঠিক আছে, অবা, ফাঁচ অক্ত নমাজ, প্রত্যেক বছর 30 রোজা রাইক্কুন, হজ গইজ্জন, জাকাত দিয়ুন, দান দক্ষিণা গইজ্জন, মাহফিলত বইস্যুন। বেয়াক্কিনর আমল আছিল না ন আছিল? ডুলত আছিল। কিন্তু আল্লার সামনে, অনর সামনে ডুলো ইবা যেত্তে ঢালিবো ফেরেশতা অলে, ফাঁচ অক্ত নমাজ ইন গেইয়ে গই নাই, 30 রোজা নাই, রমজান, হজ, জাকাত কিচ্ছু নাই, আছে কি? শিরিক, বেদাত, রুসুমাত, কুসংস্কার, কুপ্রথা। হদে এতিক্কিন আমল হডে গেইয়ে? সমুদ্রর ফেনা ফরিমাণ আমল গইজ্জে, ইন হডে গেইয়ে? হদে ইন বেয়াক্কিন শিরিকে নষ্ট গরি দিয়ে, বেদাতে, কুসংস্কার, ইয়ার ফরে খারাপ প্রথা যেগিন আছিল, এগিনে অনর ফরিষ্কার ফরিষ্কার আমল ইন বেয়াক্কিন নষ্ট গরি দিয়ে, ওই তারা যেন মাছ বেয়াগ্গুন হাই ফেলাইয়ে। আল্লার সামনে হাইল্লা আতে থিয়াই দি আল্লায় অনর মুখ চাইয়েরে হনো বেহেস্ত অনরে দিতো ন। এতল্লাই আমল গইত্তে লাইগ্গুন, মাইয়াফুয়া অলরে বিশেষ গরি হই, আমলর ডুলাগো শিরিকত্তুন বাঁচাইবেন, আমলর ডুলাগো বেদাতত্তুন বাঁচাইবেন। আমলর ডুলরে কুরসম, কুসংস্কার যিন আছে, ইনত্তুন বাঁচাইয়েরে আমল গরিবার লাই চেষ্টা গরিবেন। আমল ইন কিয়ামতর মাঠত হামত আইবো, ইন দিয়েরে বেহেস্তত যাইত ফারিবেন। শরত অইলদে কি রে অবা? শিরিক ন থাহন ফরিবো ডুলত, বেদাত, কুসংস্কার ন থাহন ফরিবো। আরব্যা অলে কোটি কোটি টিঁয়ার মালিক। এক্কান জিনিস কিন্তু ইতারা সমস্ত গুনাহ বেয়াক্কিন গরে অবা। আঁরাত্তুন গুনাহ হাজার গুণ বেশ গরে, জুলুমও বেশ গরে এডে, প্রবাসী অলর উঅরে গরে না ন গরে? কিন্তু ইতারাত্তে এক্কান গুনাহ নাই, ইন অইলদে শিরিক, বেদাত, কুসংস্কার এগিন নাই অবা। এগিন ইতারাত্তে ন ফাইবেন, কিন্তু সমস্ত গুনাহ বেয়াক্কিন ফাইবেন। ইতারা জানে এগিনে সমস্ত আমল বেয়াক্কিন নষ্ট গরি দে, শিরিকে নষ্ট গরি দে, বেদাতে নষ্ট গরি দে, মাইয়াফুয়া অলত্তে যে কুসংস্কার আছে, কুসংস্কারে ফাঁচ অক্ত নমাজ নষ্ট গরি দে, এতল্লাই ইনত্তুন ইতারা দূরে থাকে আরব্যা অল। ঠিক না বেঠিক? শিরিক আছে না? বেদাত আছে না? কুসংস্কার আছে না? নাই। আল্লার নবীরে দুনিয়াত ফাটাইল দে, হাদিস শরীফত আছে দে, ওয়া আমরিল জাহিলিয়া। হদে জাহিলিয়তর সমস্ত কুরসম, কুপ্রথা যেগিন আছিল, এগিনরে ধ্বংস গরিবার লাই আল্লার নবী ফরমাইয়ে দে, আঁরে দুনিয়াত ফাটাইয়ে দে। তইলে এবেলা আইয়ুন, আঁই অনরারে হউগ্গা আয়াত শরীফ, হউগ্গা হাদিস শরীফ আঁই তেলাওয়াত গইজ্জি, ইনর তর্জমা হইয়েরে কুসংস্কার বাকিগিন হইর। আঁই উগ্গুয়া আয়াত শরীফ সর্বপ্রথম তেলাওয়াত গইজ্জি, قل هل ننبئكم بالأخسرين أعمالا। আল্লার নবীরে আল্লায় হইয়ে দে, নবী, অনে অনর উম্মত অলরে হই দঅ। আঁরার নবী আঁরারে হই দে, তোঁয়ারারে ওই সমস্ত মানুষ অলর হতা ন হইয়ুম না? হদে যারা আমলর দিক দিয়েরে ক্ষতিগ্রস্তর মইধ্যে আছে, ইতারার হতা ন হইয়ুম না? আল্লার নবী আঁরারে হদ্দে এরে কোরআনর আয়াত। الذين ضل سعيهم في الحياة الدنيا وهم يحسبون أنهم يحسنون صنعا। আল্লাহ পাকে ফরমার কোরআনে মজিদত, হদে আমলর দিক দিয়েরে হারা ক্ষতিগ্রস্তর মইধ্যে আছে, হদে যারা নিজর চেষ্টারে ভ্রষ্ট পথর মইধ্যে ব্যয় গরে, হারাফ পথর মইধ্যে ব্যয় গরে, ইতারা মনে গরদ্দে আঁরা ভালা হাম গরির, আজানর বাদে সালাতু সালাম দির, ভালা হাম গরির, ঠিক না? নবীর মিলাদ শরীফর মাসর মইধ্যে আঁরা রাস্তায় রাস্তায় মিছিল গরির, ভালা হাম গরির। বাংলাদেশর গরু বিয়াগ্গুন জবো গরির, ভালা হাম গরির। পীর সাব আমদানি গরির, ভালা হাম গরির। গেট গরির, ভালা হাম গরির, নবীর মহব্বত গরির দিয়ে না, লাগেদ্দে ভালা। মগরিবর নমাজ যেইন নাকি তিন রাকাতর জাগাত চাইর রাকাত ফইল্লে বেদাত, আল্লায় কবুল ন গরিবো। এন্ডিল্লে মিছিল গরন এবাদত হনো কিতাবত লেহা নাই, বেদাত। গেট গরন এবাদত হনো কিতাবত লেহা নাই, বেদাত। গরু বিয়াগ্গুন জবো গরিয়েরে হন বেদাত, হনো কিতাবত লেহা নাই, এবাদত। পীর সাব আমদানি গরন, ইবারে আবার গাড়ি এক্কান দি সাজাইয়েরে, কি নাম হয় দে, মুরাদপুর দুরন, ইন হনো কিতাবত লেহা নাই, এগিন এবাদত ন, লাগেদ্দে এবাদতর মতো, এবাদতর মতো লাগেদ্দে, ঠিক না বেঠিক? বিশ্বনবীর লাই কিয়াম গরন, তিয়াই তিয়াইরে কিয়াম গরন লাগেদ্দে কেন এবাদত। ইতারাও মনে গরদ্দে আঁরা এবাদত গরির, কিন্তু এবাদত ন, বানাইয়েরে গইত্তে লাইগ্গো দে বেদাত। আল্লার নবীর হাদিসত আছে, আঁরে তোঁয়ারা মূর্খ রাজা বাদশা অলর লাই যেন্ডিল্লে প্রজা অলে কিয়াম গরে, তোঁয়ারা উম্মত অল আঁই নবীর লাই এন্ডিল্লে কিয়াম ন গরিবে, নিষেধ গইজ্জে আল্লার নবী। লাগেদ্দে কেন এবাদত, কিন্তু এবাদত লাগের, তবে ইয়েন বেদাত, শরীয়তত নাই, শরীয়তত আরো বউত আছে, দুইয়েন এক্কান তুলি ধইজ্জি দিরি। এই আয়াতর মইধ্যে ফরমাদ্দে, হদে ইতারা বেদাতর আমল গরের, কিন্তু ইতারা মনে গরদ্দে ভালা হাম গরের। মগরিবর নমাজ তিন রাকাতর জাগাত চাইর রাকাত ফরের। আরো হদ্দে আঁই হারে গাইল দিন না, এক রাকাত বাড়াই ফইজ্জি দে না। ইল্লে হইলে অইবো নঅইবো? ন মাতে। অইবো না? মন মোতাবেক ধর্ম পালন করা যাবে না। কিতাবে অনুযায়ী ধর্ম পালন গরন ফরিবো। কিতাবে অনুযায়ী ধর্ম পালন গইল্লে সুন্নত, নবীর তরিকা। কিতাব ছাড়া মনগড়া ধর্ম পালন গইল্লে এটা সুন্নত হবে না, এটা বেদাত। এটা কি? বেদাত। তইলে এবেলা আইয়ুন এই আয়াতর তফসিরর মইধ্যে রইসুল মুফাসসিরিন আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহু ফরমাদ্দে, হদে এই আয়াতর মেসদাক অইলদে, এই আয়াত ইবা নাজিল অইয়্যে দে কিন্দিল হারাল্লাই, হদে আঁরার দেশত যারা বেদাত আবিষ্কার গরে, বেদাতর আমল গরে, এগিনরে এবাদত মনে গরে, ইতারার ব্যাপারে আয়াত ইবা নাজিল অইয়্যে। সুবহানাল্লাহ। বুঝতে পারছি না? আর উগ্গা আয়াত আঁই অনরার সামনে তেলাওয়াত গইজ্জি, ما آتاكم الرسول فخذوه وما نهاكم عنه فانتهوا। আল্লাহ পাকে ফরমাদ্দে, হদে আল্লাহ, ما آتاكم الرسول, তোঁয়ারার রসুলে তোঁয়ারার হাছে যে সমস্ত বিধিবিধান লই আইস্যে আল্লাহর পক্ষত্তুন, এগিন মজবুতির সাথে ধরো। وما نهاكم عنه فانتهوا, যেগিনত্তুন নিষেধ গইজ্জে বিশ্বনবীয়ে তোঁয়ারারে, এগিন ছাড়ি দঅ। তইলে আদেশ যেগিন গইজ্জে আল্লাহর নবী ইন ফালন গরো, নিষেধ যেগিন গইজ্জে ইন ছাড়ি দঅ। আরো দুয়া হাদিস শরীফ আঁই অনরার সামনে তেলাওয়াত গইজ্জি, من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد। আল্লাহর নবী ফরমাদ্দে, যে ব্যক্তি আঁর সুন্নতরে ফিতনা ফসাদর জমানাত, বর্তমান জমানাত, ইন 1500 বছর আগে আল্লাহর নবী ভবিষ্যৎবাণী গরি গিয়ে। বুঝতে পারছি না? হদে যে ব্যক্তি ফসাদর জমানাত, ফিতনা ফসাদর জমানাত, আঁই নবীর সুন্নতরে মজবুতির সাথে ধরিবো, ধরন মানি এনগরি আতে ধরিলা হন ন, আমল গরন। মিসওয়াকর দাইমির সহিত আমল গইজ্জন, ঢিলার দাইমির সহিত আমল গইজ্জন, ফাগড়ির দাইমির সহিত আমল গইজ্জন, মসজিদর মইধ্যে ঢুকিবার সময় সুন্নত যেগিন আছে, এগিনর দাইমির সহিত আমল গইজ্জন, উজুর ফরত দিয়েরে দোয়া ফরন ফরে সুন্নত দাইমির সহিত আমল গইজ্জন, নমাজর আগে ফরে সুন্নত আছে, দাইমির সহিত আমল গইজ্জন। তইলে আল্লাহর নবী ফরমাদ্দে, যে ব্যক্তি ফিতনা ফসাদর জমানাত আঁর সুন্নতরে মজবুতির সহিত আমল গরিবো, فله أجر 100 شهيد, ব্যক্তি ইবারে 100 শহীদর সওয়াব দিয়া যাইবো। সুবহানাল্লাহ। আরেক হাদিসত আছে, من أحب سنتي فقد أحبني، ومن أحبني كان معي في الجنة। আল্লাহর নবী ফরমার, যে ব্যক্তি আঁর সুন্নতরে মহব্বত গরিলো, من أحب سنتي فقد أحبني, ব্যক্তি ইবা আঁই নবীরে মহব্বত গরিলো, ومن أحبني كان معي في الجنة। আল্লাহর নবী ফরমাদ্দে, যে ব্যক্তি আঁই নবীরে মহব্বত গরিলো, কিয়ামতর দিন জন্নতর মইধ্যে ব্যক্তি ইবা আঁই নবীর উয়ারে থাকিবো। তইলে মহব্বতর সহিত সুন্নতর আমল করনেওয়ালা ব্যক্তি হাশরর মাঠত বিশ্ব নবীর লই জন্নতর মইধ্যে থাকিবো। সুবহানাল্লাহ। তইলে কুসংস্কার বেদাত। দুধর মইধ্যে এক ফোঁডা, 1 মন দুধত এক ফোঁডা মুত ফরি গেলে দুধ ইনর হনো দাম নাই। হন্নান হারাপ, অনর আমলত ফাঁচ অক্ত নমাজত যদি বেদাত ঢুকি গেইয়ে দই, শিরিক ঢুকি গেইয়ে দই, কুসংস্কার ঢুকি গেইয়ে দই, এন্ডিল্লা নমাজ ইনরও হনো মূল্য নাই আল্লাহর দরবারত। বুঝতে পারছি না? হালালর ভিতরে যদি হারাম টিঁয়া ঢুক্কি দই, অনত্তে 5 লক্ষ টিঁয়া আছে, এডে 5 লক্ষ টিঁয়াত্তুন 50,000 টিঁয়া হারাম, তইলে বাকি হালাল টিঁয়া উনর মূল্য আল্লাহর দরবারত নাই। ইয়ো কুসংস্কার থাকিলে আমলত, এন্ডিল্লা আমল আল্লাহর দরবারত হনো মূল্য নাই, ইয়ানর হনো বদলও নাই কিয়ামতর দিন। তইলে কুসংস্কার আঁই গত বছর আইস্যিলাম দে 43খান হইলাম, 42খান মতো হইলাম, 43 লম্বর অইলদে মেইফোয়া অলত্তে আছে ওয়াই চাইয়ন। আঁই হইদ্দে মিলের নে, ঘরত যাইয়েরে চাইবেন। মেইফোয়া অলত্তে মিলের নে চাইবেন। অত মুরগির মাথা হাইলে, ফারামর কুরু ন আছে ন ওয়া? দেশি কুরু আছে, ফারামর কুরু আছে। মুরগির মাথা হাইলে বলে, এডে লেহেদ্দে কিতাবর মইধ্যে, হয়তো মা বাবার মৃত্যু দেখবে না। এতাল্লাই মুরগির মাথা ইবা ন হায় আর, ইবা ফেলাই দে। বুঝতে পারছি না? মুরগির মাথা হাইলে বলে মা বাবার মৃত্যু ন দেখে। ইয়ান অইলদে 43 নম্বর। 44 নম্বর অইলদে, ঘরর মইধ্যে মেহমান আইলে মেইফোয়া অলে চাইয়ন, মেহমান ইবাত্তে সময় নাই। হদে আঁই আরেক জাগাত যাইয়ুম ওবা, আঁরে এক্কানা ছাড়ি দও। হদে না, খালি মুখে মেহমান ফিরান ন যায়, অমঙ্গল অইবো। এতাল্লাই ঘরত্তুন যাইয়েরে এক গেলাস ফানি আনিয়েরে মেহমান ইবারে দে। ইন অইলে হবা, চা ন হাইয়ো, ভাত ন হাইয়ো, এক গেলাস ফানি হাইয়ো, অমঙ্গলত্তুন আঁরারে বাঁচো। তাড়াতাড়ি ইবারে এক গেলাস ফানি হাবাই দে মেইফোয়া অলে। হাবায় না ন হাবায়? হাবায়। 45 নম্বর অইলদে, শীত হাইল্যা মৌসুম, রইদ উডেদ্দে 12টা 1টা বাজে, ঠিক না বেঠিক? তইলে রইদর মইধ্যে হনিকিয়ে বইস্যে, অর্ধেক রইদ, অর্ধেক ছামা, অর্ধেক রইদ, অর্ধেক ছামা। এন্ডিল্লা হনিকিয়ে বইলে মেইফোয়া অলে ডাক দে, কি হয়? হদে অবুক অবুক, এন্ডিল্লা অইলে অসুখ অয়। একবারে বইলে রইদত ব, একবারে ন বইলে ছামাত ব। অর্ধেক রইদ তোর গাত ফরের, আর অর্ধেক ছামা, এন্ডিল্লা বইলে বলে অসুখ অয়। নাউজুবিল্লাহ হন না। রইদ ইয়ান অসুখ বিসুখর মালিক ন, অসুখ বিসুখর মালিক হন? আল্লাহ। ইয়ান অইলদে 45 নম্বর। 46 নম্বর অইলদে আশ্বিন মাস। আশ্বিন মাসর মইধ্যে হনো মেইফোয়ার যদি জামাই মারা যাদ্দে অয়, ইবা বিধবা অই গেইয়ে। মেইফোয়া অলত্তে এক্কান আকিদা আছে দে, বিভিন্ন মেইফোয়া অলত্তে, বেক্কুনত্তে ন থাকিলেও বিভিন্ন জনত্তে আছে, যেহেতু কিতাবত লেইক্কে হতা ইয়ে। আশ্বিন মাসত হনো মেইফোয়ার জামাই মারা গেলে, বিধবা অইলে, ইবার আর বিয়া ন অয়। ইবার আর বলে কি ন অয়? বিয়া ন অয়। এন্ডিল্লা এক্কান আকিদা, কুসংস্কার মেইফোয়া অলত্তে আছে। 47 নম্বর, গেঞ্জি, গামছা, এগিন ফাড়ি গেলে বলে ন সিলাই। সিলাইতো দেনে মেইফোয়া অলে? ইতারাও ন সিলাই, হলিফারেও ন দে। হদে গামছা ছিঁড়িলে সিলান ন যায়, অমঙ্গল অয়। গেঞ্জি ছিঁড়িলে সিলান ন যায়, অমঙ্গল অয়। এতাল্লাই বলে গামছা, গেঞ্জি মেইফোয়া অলে ন সিলাই। ইয়ানও কুসংস্কার। অইন্য লুঙ্গি ছিঁড়িলে, থ্রি পিস ছিঁড়িলে, যেন্ডিল্লা সিলন্নান জায়েজ, গেঞ্জি গামছা ছিঁড়িলেও সিলাই দিবার জায়েজ। অমঙ্গল অইতো ন বা। অমঙ্গল অয় না ন অয়? তারা হয় না ন হয়? হয়। ইয়ান কুসংস্কার। 48 নম্বর, হালি ঘর এক্কান ফরি রইয়ে, অনে এক্কান ঘর বাইন্দন। ঘর ইয়ানর মইধ্যে থাইক্কুন, রুম বিয়াক্কিনর মইধ্যে বাত্তি জ্বলাই দিতে লাইগ্গুন। আকিদা কি? হদ্দে বাত্তি ন জ্বলাইলে মুসিবত আইবো। বাত্তি ন জ্বলাইলে কি আইবো? মুসিবত আইবো, এতল্লাই বাত্তি জ্বলাই দে। এতল্লাই কি জ্বলাই দে? বাত্তি। ইন অইলদে কুসংস্কার, ইনত্তুন বাঁচি থাইবেন। বাত্তি জ্বলানর দরহার নয়, মুসিবত ফাটানর মালিকও আল্লাহ, মুসিবত দূর গরনর মালিকও আল্লাহ। ইয়ান অইলদে 48 নম্বর। 49 নম্বর অইলদে মহিলা, হনো উগ্গা মহিলা গর্ভিত। গর্ভিত মহিলা ইবারে হনো কিছু ছুরি দিয়েরে হাইট্টো ন দে। হদ্দে ছুরি দি হাডাহাডি গইল্লে গর্ভিত মহিলা, ফেডর মইধ্যে বাইচ্চা আছে, বাইচ্চার ক্ষতি অয়। এই মেইফুয়া অলত্তে কুসংস্কার ইয়ান আছে না নাই? আছে ওবা। কুসংস্কার ইয়ান অন্তরত্তুন বাইর গরন ফরিবো। ইয়ান অইলদে 49 নম্বর। 50 নম্বর অইলদে বউত ফুয়া অলত্তে দাঁত উডে দে দেরিয়ে। দাঁত উডে দে কিরে ওবা? দেরিয়ে। দেরিয়ে দাঁত উডিলে সমস্যা কি? বউত কিয়াত্তে দাঁত উডে দে কিরে ওবা? দেরিয়ে। দেরিয়ে দাঁত উডিলে ইতারাত্তে এক্কান কুসংস্কার আছে বিভিন্ন মেইফুয়া অলত্তে। হদ্দে দেরিয়ে দাঁত উডিলে সাত ঘরত্তুন সইল তুলিয়েরে, সইল এগুন কাকরে হাবান ফরে, হারে? হাউয়রে বলে হাবান ফরে, নাউজুবিল্লাহ। দেরিয়ে দাঁত উডিলে। তইলে এন কুসংস্কার মহিলা অলত্তে আছে না নাই? আছে। এরফরে ফসলর জমিন, ধান রুইক্কি, হনিক্কা মুলো রুইক্কি, এরফরে দিয়েরে বাইয়ন রুইক্কি, এরফরে দিয়েরে মরিচ রুইক্কি, লুকে না ন লুকে? তইলে এডে তেলেন উগ্গা বাঁধি দে, মাটির তেলেন, সাদা হালা রং গরিয়েরে, বাঁশ দিয়েরে এনগরি বাঁধি দে। কিল্লা বাঁধে দে, আকিদা কি? হয়তো ওয়া এই তেলেন ইবে থাকিলে মুসিবত আইস্তো ন খেতরত, কি আইস্তো ন? নাউজুবিল্লাহ, মুসিবত দিয়নর মালিক কি তেলেন? মুসিবত দূর গরনর মালিক তেলেন নাকি আল্লাহ? আকিদা হডে গেইয়ে গই, একিন হডে গেইয়ে গই মুসলমানর দেইক্কুন না? আঁই ফুছার গইজ্জি, হদ্দে ইবে হুজুর, আরো বউত কিয়ে বউত কিছু বাঁধি দে। আরো বউত কিয়ে কিরে ওবা, বউত কিছু বাঁধি দে। তইলে এই সমস্ত কুসংস্কারত্তুন আল্লাহ আঁরারে হেফাজত গরক, আমিন। এরফরে দিয়েরে 52 নম্বর অইলদে বিবাহিত মহিলা যারা আছে, বউত মহিলা অলে হয় দে আঁরা শুইন্নি, হদ্দে বিবাহিত মহিলা আতর মইধ্যে বালা ন দিলে, কি ন দিলে? আতর মইধ্যে যদি বালা ন দে, ছুরি ন দে, তইলে স্বামীর অমঙ্গল অইবো। ওরে হয় দে বউরে। হদ্দে স্বর্ণন ন তাইলে রেডিমেড এক্কান কিনিয়েরে অইলে বালা দে, ছুরি দে, আঁর ফুয়ার অমঙ্গল অইবো, নাউজুবিল্লাহ হঅ। ছুরি ইয়ান অমঙ্গলর মালিক নে ওবা? এতল্লাই জোর গরাইয়েরে বউরে ছুরি দিয়াই, স্বামীর অমঙ্গলত্তুন বাঁচাইবাল্লাই, নাউজুবিল্লাহ। ইয়ান অইলদে 52 নম্বর। 53 নম্বর অইলদে, স্ত্রী যদি নাকর মইধ্যে নাকফুল ন দে, কি ন দিলে ওবা? নাকফুল ন দিলে অইন্য মহিলা অলে হয় দে, তোর স্বামী বেশি দিন বাঁইচতো ন, তুই নাকফুল ন দর এতল্লাই। স্বামীরে বাঁচাই রাইকতো চাইলে বউত দিন ফইয্যন্ত নাকফুল ব্যবহার গর। নাউজুবিল্লাহ। ইয়ানো কুসংস্কার আছে না নাই? মেইফুয়া অলত্তে আছে। ইয়ান অইলদে 53 নম্বর। 54 নম্বর অইলদে গলার মইধ্যে কেঁডা আটকি যাইলে এডে আইয়ে দে ন অনরার বাড়িত? ন হামাতে। এডে আইয়ে, ছুড়াইবাল্লাই আইয়ে দেরি, সেফাল্লাই আইয়ে দেরি। কিন্তু ইবা মারা গেইয়ে, আল্লাহ ইবা বেহেস্ত নসিব গরক, আমিন। ইয়াসিনর মা নে ইবা? আল্লাহ ইবাল্লাই দোয়া গরিবেন। ইবার উছিলায় বউত হাজার হাজার মানুষ শেফা ফাইয়ে দে আছে, দলিল আছে ওবা। আল্লাহ ইয়ান কবুল গইল্লে, ইয়ানর উছিলায় তারে আল্লাহ বেহেস্ত দিত ফারে না ন ফারে? অবশ্যই ফারে। তইলে এবেলা কেঁডা আটকে গেলে বউত এলাকার মহিলা অলে হদ্দে বিলের ফা ধরিয়েরে মাফ চঅন ফরে। নাউজুবিল্লাহ। হার ফা ধরিবো দে ওবা? বিলের ফা বলে। আচ্ছা, বিলের ফা ন, বিলেরে এনগরি ধরন ন যায়। বিলেরে ধরন যায় না? অনে হাছে যাইলে দায়। তো ফা ধরিবেন কেনে অনে? হ্যাঁ? তইলে বিলের ফা ধরি মাফ চাইলে বলে কেঁডা ইয়ান গলাত্তুন ছুড়ি যাইগই, নাউজুবিল্লাহ। গলাত্তুন কেঁডা ছুড়ানর মালিক কে? আল্লাহ। তইলে এখান কুসংস্কার, ইনত্তুন আঁরারে হেফাজত গরক আল্লাহ। এরফরে দিয়েরে নারী অলে ফাত মইধ্যে মেহেদি দিলে অমঙ্গল অয়। বউত মেইফুয়া অলে হয় দে। মেইফুয়া অলল্লাই মেহেদি ব্যবহার গরন জায়েজ। যেডে মনে হয় এডে দিত ফারিবো, আতত দিত ফারিবো, ঠেঙত দিত ফারিবো। মরতফুয়া অলে দাড়িত এবং চুলত দিত ফারিবো, যেহেতু হাদিসত আছে। অইন্য মিক্কা ন দিবো। মরতফুয়া অলে বিয়া গরিবার সমত দে দে আতর তাল্লুত মেহেদি দে, মেয়ালার মতো, দে না ন দে? নগুর মইধ্যে মেহেদি দে, ইন ন গরিবেন ওবা, হারাম। তইলে বিয়ার মইধ্যে মরতফুয়া অলে চুল ফাগিলে মেহেদি মাথাত দিত ফারিবো। মরতফুয়া অলে চুল ফাগিলে, দাড়ি ফাগিলে দাড়িত দিত ফারিবো। তইলে বউত মেইফুয়া অলে হয় দে, মেইফুয়া অলে ঠেঙর মইধ্যে মেহেদি দিত ন ফারে, মেহেদি দিলে উচিত ন, অমঙ্গল অইবো, নাউজুবিল্লাহ হন। মেহেদি অবশ্যই দিত ফারিবো, আকিদা ইয়ান অন্তরত্তুন বাইর গরো। মেহেদি দিত ফারিবো। এর ফরদিয়েরে 56 লম্বর আকিকার গোশত। বউত মাইয়াফুয়া অলে আকিকার গোশত, যাল্লাই আকিকা গরের ফোয়া যিবাল্লাই, ইবার মা বাফরে হাইতো ন দে। হদ্দে মা বাফে হাইত ন ফারে, উচিত ন, অমঙ্গল অইবো। আকিকার গোশত অইন্য কিয়ে হাইত ফারে দে। ফোয়া ইবারেও ন হাবাই, এর ফরে মা বাফরও, ফোয়া ইবার মা বাফরও আকিকার গোশত ন দে। এইল্লা আছে না নাই রেওয়াজ আঁরার সমাজত? হারাম। আকিকার গোশত নিজেও হাইত ফারিবেন, গরিব গুইন্যা অলরেও দিত ফারিবেন, আত্মীয় স্বজনরেও দিত ফারিবেন, হনো সমস্যা নাই। আকিকার গোশত বেক্কুনে হাইত ফারে, কোরবানির গোশত ধনী গরিব বেক্কুনে হাইত ফারে। হাইত ন ফারে দে কিয়র গোশত? ওয়া নজর, মান্নতর গোশত। সদকার ছাগল যেগুন আছে, এগুন এতিম ফোয়া অলরে হাবান ফরে, বুঝিত ফাইজ্জি না? তইলে আকিকার গোশত বেক্কুনে হাইত ফারিবেন, কোরবানির গোশত বেক্কুনে হাইত ফারিবেন, হনো সমস্যা নাই। তইলে আঁরার সমাজত হদ্দে, মাইয়াফুয়া অলে, বিভিন্ন মাইয়াফুয়া অলে হয়, আকিকার গোশত ফোয়া ইবার মা বাফে হাইত ন ফারে, হাইলে অমঙ্গল অইবো, অশুভ অইবো, নাউজুবিল্লাহ হন, নাউজুবিল্লাহ। মা বাফে হাইত ফারিবো না ন ফারিবো? অবশ্যই হাইত ফারিবো। 58 লম্বর, হদ্দে তিন শুক্রবার জুমার নমাজ হনো ব্যক্তি যদি ন ফরেদ্দে অয়, বউ তালাক অই যাইবো, নাউজুবিল্লাহ হন। মুসলমানর লিস্টত্তুন নাম ক্যান্সেল অই যায়, এন্ডিল্লা যারা মনে গরে, ইয়ান অইলদে কুসংস্কার। জুমার নমাজ ন ফইল্লে, তিন জুমা হনিকিয়া ন ফইল্লে, ইতে গুনাগার। ইয়ানর শাস্তি আল্লাহর দরবারত আছে। তবে ইতার বউ তালাক ন অইবো, মাইয়াফুয়া অলে যে ফতোয়া দের, ফাডা কিতাবর বারান্দাতও লেহা নাই ফতোয়া ইবে। বুঝিত ফাইজ্জি নে? হনো ফতোয়ার কিতাবতও লেহা নাই। তিন জুমা হনিকিয়া তরক গইল্লে বলে বউ তালাক, মুসলমানর লিস্টত্তুন নাম ক্যান্সেল, হদ্দে ইয়ান কুসংস্কার, ইয়ানত্তুন বাঁচি থাইবাল্লাই চেষ্টা গরিবেন। ইয়ার ফরে 59 লম্বর, হদ্দে কন্যা সন্তানর, হনিকিয়াত্তে বারবার মাইয়াফুয়া অর, হনো উগ্গা বউত্তে দেরি, হনিকিয়ার বউত্তে। তই হদ্দে বউর হারনে বারবার বউত্তে কন্যা সন্তান অদ্দে। কিতাবর মইধ্যে ইয়ার উল্টো হর, হদ্দে জামাই যদি দুর্বল অদ্দে অয়, বউ যদি সবল অদ্দে অয়, সবলর হারনে বারবার বউত্তে মাইয়াফুয়া অইবো। আর ফোয়া যদি সবল অদ্দে অয়, মাইয়াফুয়া যদি দুর্বল অদ্দে অয়, বারবার মরদফুয়া অইবো দে। তইলে এর মইধ্যে দোষ অইলদে জামাইর, দিদ্দে হার, অরিয়ে দেদ্দে হার? বউর, নাউজুবিল্লাহ। বউত্তে বারবার মাইয়াফুয়া অদ্দে বউর দোষ ন, তোঁয়ার ফোয়ার দোষ অবা। বউরে অত্যাচার ন গইজ্জো, বউরে ঠেস ন মাইজ্জো, বউরে ন জ্বালাইয়ো, বারবার মাইয়াফুয়া অদ্দে তাল্লাই। ইবে তোঁয়ার বউ ইবে, তোঁয়ার ফোয়ার বউ ইবে সবল দে, বারবার মাইয়াফুয়া অদ্দে, তোঁয়ার ফোয়া দুর্বল দে অবা। এতল্লাই ফেল মারেদ্দে, বুঝিত ফাইজ্জি না? কিতাবত লেহা আছে দে, তুই ইবারে কিল্লা জ্বালর? তইলে বারবার কন্যা সন্তান অইদ্দে বউর দোষে, এন্ডে হন কুসংস্কার। বারবার কন্যা সন্তান অদ্দে মরদ ফোয়ার দোষে এন হইত ফারিবে। কিয়া? মরদ ফোয়া দুর্বল দেই, বউ সবল দেই। বুঝিত ফাইজ্জি না ইয়া? তইলে বারবার বউত্তে মাইয়াফুয়া অইলে গাইল দিবেন নে, নাকি thank you, ধন্যবাদ হইবেন দে? ওবারে হইবে দে, ফোয়ারে হইবে দে, ভালা গরি ওষুধ হাইলে ওডো, ডাক্তার দেখা। তোর হারনে মাইয়াফুয়া অদ্দে, এন হইত ফারিবে। বুঝিত ফাইজ্জি না? তইলে এন্ডিল্লা লেহা আছে দে। বিজ্ঞানী অলে এন্ডিল্লা হদ্দে, কোরআনে এন্ডিল্লা হদ্দে। বুঝিত ফাইজ্জি না? তইলে মাইয়াফুয়ারে জুলুম ন গরিবেন, বারবার মাইয়াফুয়া অইলে। দোষ হার, মাইয়াফুয়ার নাকি জামাইর? জামাইর। ইয়াদ রাইবেন। এর ফরদিয়েরে 60 নম্বর, ফেলেট বলে ফুঁছি হাইলে ভাত হঅনর বাদে। ফেলেট ফুঁছি হঅন সুন্নত, চাইয়ো বা, বিশ্বনবীর সুন্নত। ফেলেট ইয়ান কিয়ামতর দিন অনর ফক্কে সুয়ারিশ গরিবো আল্লাহর দরবারত। কিতাবত আছে। তইলে ফেলেট ফুঁছি হাইলে বলে বারবার কন্যা সন্তান অয়। এতল্লাই মরদ ফোয়া অলরে বউত মা অলে হদ্দে, অ ফুত, ফুঁছিয়েরে ন হাইস এক্কানা, মাইয়াফুয়া অই বেড়া ফাড়ি যাইবো ঘরত। নাউজুবিল্লাহ হন। ফেলেট ফুঁছি হঅন সুন্নত, ফেলেটে অনল্লাই দোয়া গরিবো, ফেলেটে অনর ফক্কে সাক্ষী দিবো হাশরর মাঢত। টেকনাফর উগ্গা মহিলা, বউত বছর আগর ঘটনা, 10, 15, 20 বছর আগর ঘটনা। টেকনাফর উগ্গা মহিলার 104 বছর বয়স, বঙ্গবন্ধু হাসপাতালর মইধ্যে চিকিৎসার লাই আইস্যে, ব্রেইনর ডিস্টার্ব দিয়ে দেই। ডাক্তার অলে চিকিৎসা নিকিৎসা গরনর বাদে রুগী আনইন্যরে হদ্দে, তোঁয়ারার রুগী ইবাত্তে মনে অয় এক্কান অভ্যাস খাসলত আছে। মনে অয় ভাত হঅনর বাদে ফেলেট ফুঁছিয়েরে হায়। হদ্দে অইয়ো। ইয়ানর উঅরে ইবা আমল গরে সব সময়। তো ডাক্তার অলে হদ্দে, যারা ভাত হঅনর বাদে ফেলেট ফুঁছিয়েরে হাইবো, আমল্লান জারি রাকিবো, একদিন হাইয়্যে 10 দিন ন হায় এন্ডিল্লা অইলে অইতো ন। জারি রাইক্যে, হদ্দে ইয়ানর উছিলায় ব্যক্তি ইবার উগ্গা দাঁতও ন লড়িবো। সুবহানাল্লাহ। ওই 104 বছরর মহিলা ইবার উগ্গা দাঁতও ন ফরে বলে, বঙ্গবন্ধু হাসপাতালত আইন্নি দে। ওই গুণ বিশ্বনবীর সুন্নতর দাইমি ভাবে আমল গইজ্জে দে দাঁত উগ্গা ন লড়ে। তইলে প্লেট প্রত্যেক দিন ফুঁছি ফুঁছি হাইলে কন্যা সন্তান অইবো। ইয়েন কুসংস্কার নাকি কুসংস্কার ন? অবশ্যই কুসংস্কার। প্লেট ফুঁছি হাইবেন, কন্যা সন্তান দিবো দে আল্লাহ, ন দিবো দে আল্লাহ। বুঝতে পারছি? ইমান 60 লম্বর, 61 লম্বর। শবে বরাতর রাতি আঁরার দেশত, অনরার সমাজত আছে, আঁরার সমাজত আছে, বেয়াগ্গা আছে। ফোয়া হদুয়া দেহিদ্দি, মগরিবর ফরে লুঙ্গি টুঙ্গি লইয়েরে ফইরত যায়গই গোসল গরিবার লাই। হদে শবে বরাইত্যা গোসল, আজিয়া যদি গোসল গরিদ্দে অয়, হদে সমস্ত গুনাহ বেয়াক্কিন মাফ অই যাইবো। নাউজুবিল্লাহ, ইয়ান কুসংস্কার। গোসল গইল্লে সমস্ত গুনাহ মাফ নাই, এতাল্লাই শবে বরাতর দিন গোসল ন গরি। ও কুসংস্কার ইয়ান যাতে ফালন ন অয়। বুঝতে পারছি না? অনরা ন গরিবেন। তইলে মেইফোয়ারে হয়, অ ফুত গোসল গরি ল আজিয়া শবে বরাত। শবে বরাতর রাতিয়া গোসল গইল্লে কি লাভ? হদে সমস্ত গুনাহ বেয়াক্কিন মাফ। ও বারে, তইলে তো নামাজ সালাম ফরন ফইত্তো ন, আর শবে বরাতর লাই অপেক্ষা গইজ্জুম, এদিনে গোসল গইল্লে হাম অই যাইবো। ইয়ান অইলদে কুসংস্কার, বাঁচি তাইবার লাই চেষ্টা গরিবেন। অনত্ত জরুরত অইলে অবশ্যই গোসল ন গরিবেন কি? জরুরত অইলে অবশ্যই গরিবেন। এরফরে 62 লম্বর, শবে বরাতর রাতিয়ে হালুয়া রুটি ফাগাইলে, আঁরার দেশর সমাজর মইধ্যে কুসংস্কার, মেইফোয়ালে কি হয়, হয়তো বা আরশর নিচে ছায়া ফাইবো দে যিবে হালুয়া রুটি বানায় শবে বরাতর রাতিয়ে, নাউজুবিল্লাহ। হাদিস শরীফর মইধ্যে সাত কিসিম মানুষরে আরশর ছায়ার তলে ছায়া দিবো অবা। ইবা হাদিস। কিন্তু তুঁই যিবে মহিলায় হাদিস বয়ান গইত্তে লাইগ্গো, শবে বরাতর রাতিয়ে হালুয়া রুটি ফাগাইলে আরশর ছায়ার তলে ছায়া দিবো। ইবা এডে সাত কিসিম মানুষত হাদিস ইবা লেখা নাই অবা। বুঝতে পারছি না? আর এক হাদিসত আর এক্কান হতা আছে, ইবা অনরারে হইদিন কি, আর উগ্গা মানুষে আরশর ছায়ার তলে ছায়া ফাইবো। সাত কিসিম মানুষ এগুন হন অনরা জানন, আর তো হন ন ফারের। হাদিস ইবা প্রসিদ্ধ মশহুর, আলেম অলে বয়ান গরে। আর উগ্গা মানুষরে আরশর ছায়ার তলে ছায়া দিবো, ইবা হন্ন? হদে যে ব্যক্তি হনো উগ্গা মানুষরে 500 টিঁয়া হজ্জ দিয়ে, 1000 টিঁয়া দিয়ে, 200 টিঁয়া দিয়ে, 50 টিঁয়া দিয়ে, মানুষ ইবা বেশি গরিব, মানুষ ইবা কি রকম? বেশি গরিব, দিত ন ফারের টিঁয়াগুন। তইলে ইতারে সময় বাড়াই দিয়ুম। ওরে তুই আজিয়া তারিখ, টিঁয়া দিবার ডেট, তোরে আরো এক মাস বাড়াই দিলাম, 500 টিঁয়া এক মাস ফরে দিস। এই এক মাস ফরে দিস, সহজ গইজ্জে ইতারে। হদে সহজ গরি দিলে ব্যক্তি বড় কিয়ামতর দিন আরশর ছায়ার তলে ছায়া দিবো। সুবহানাল্লাহ। আর এক্কান সহজর মানি অইলদে অনে 500 টিঁয়া হনিক্কারে উদর দিয়ন। ইতে গরিব মানুষ, সবল ন। চাইয়ো চিটিংবাজ হদুন আছে, টিঁয়া তায়েরও ন দে, ইতারার হতা আঁই ন হই। বাস্তবে অনত্ত হজ্জ লইয়ে দে ইতে গরিব। তইলে ইতারে অনে দয়া গইজ্জন, সময় বাড়াই দিয়ন, আরশর ছায়ার তলে ছায়া দিবো আল্লায়। অথবা 500 টিঁয়া অনত্ত ন লাগের, অনত্ত টিঁয়া ফইসার অভাব নাই, ইতারে মাফ গরি দিয়ন। হাদিস ইবার আমল গরিবার লাই। তইলে অনরও আল্লায় আরশর ছায়ার তলে ছায়া দিবো। সুবহানাল্লাহ। তইলে আঁরা 500 টিঁয়া, 1000 টিঁয়া যদি সচ্ছল অই মাফ গরিয়েরে হাদিস ইবার আমল গরিবার লাই চেষ্টা গরিবেন। 50 লাখ টিঁয়া, 1 লাখ টিঁয়া, 5 লাখ টিঁয়া ফাইবেন, ইন অনত্ত জরুরত আছে অবশ্যই ন লইবেন কি, আঁই ন লই তো মানা ন গরি। তবে হম টিঁয়া অইলে 200 টিঁয়া, 100 টিঁয়া, 50 টিঁয়া, 500 টিঁয়া, 1000 টিঁয়া, অনে সবল, সচ্ছল, অনরে টিঁয়া ফইসা দিয়ে, হাদিস ইবার আমল গরিবেন, ইতারে সময় বাড়াই দিবেন, অথবা এক্কেবারে মাফ গরি দিবেন আল্লাহর মিক্কে চাইয়েরে। অনরও হাশরর মাঠত আরশর ছায়ার তলে ছায়া দিবো। হাদিস ইবা ফয়জুল কালামত আছে, হড়ে আছে? ফয়জুল কালাম নামক কিতাব, এই কিতাব ইবা মাদ্রাসাত ফড়ায়, এই কিতাব ইবাত আছে অবা। তইলে শবে বরাতর রাতিয়ে হালুয়া রুটি ফাগাইলে আরশর ছায়ার তলে ছায়া ফাইবো দে নাকি ন ফাইবো দে? কুসংস্কার ইয়ান ফালন গইল্লে একবারেও মুরদ্দিয়ান তাইলেও আল্লাহ আরশর ছায়ার তলে ছায়া দিতো ন। বুঝতে পারছি না? এর ফরে দিয়েরে দোকানর বরকতর লাই বউত ভাই অলে দোয়ানর মইধ্যে গোলাপ জল ছিডে ফজরত, দোয়ান খুলিয়েরে, ছিডে নে ন ছিডে? কুসংস্কার অবা, ন গরিবেন। বরকত যিন আছে ইন উদ্দো যাইবো গই দে। বরকত যিন দিবো আল্লায়, কুসংস্কার গইল্লে ইন উদ্দো যাইবো দে। আর দিন কাস্টমারর মুখও ন দেইবেন, কুসংস্কার ফালন গইল্লে। তইলে সকালে গোলাপ জল ছিঁড়ে বরকতর লাই, নাউজুবিল্লাহ। এরফরে বিকালে আগরবাত্তি, এরফরে ধূপ জ্বলাই। হড়ে ইন হিন্দু অলর কুরসম, স্বর্ণর দোয়ানত গরে আঁই দেইক্যি অবা, আগরবাত্তি জ্বলাই। ইন কিল্লাই জ্বলাই দে? বরকতর লাই বলে। তইলে হিন্দুয়ানি রসম তোঁয়ার ঘরত ঢুকাইতে লাইগ্যো, খবরদার। ইয়ার রাইবে কিয়ামতর দিন জোয়াব দঅন ফরিবো। আমলর ডুলো নষ্ট গরি দিবো কুসংস্কারে। আমলর ডুলো কি গরি দিবো? নষ্ট গরি দিবো। ইন মাইয়্যাফোয়া অলত্তু আছে, আল্লাহ আঁরার অত্র এলাকার মা বইন অলরে এই সমস্ত কুসংস্কারত্তুন হেফাজত গরক, আমিন। 64 লম্বর, শ্বশুর বাড়ির মধ্যে প্রবেশ গরিবার আগে, নববধূরে আইন্নে ওয়া। কারত্তুন লামাইবো, ঘরত ঢুকাইবো। ঘরত ঢুকাইবার আগে নববধূর ঠেং ইন বলে লোড়া দিয়েরে, হানি দিয়েরে ধোয়াই দন ফরে, ন ধোয়াইলে অমঙ্গল অইবো। নাউজুবিল্লাহ হন। এগিন সম্পূর্ণ ইহুদি নাসারা অলর তরিকা। মুসলমানর সমাজত ঢুকাইতে লাইগ্যে দে। কিয়ামতর দিন জবাব দন ফরিবো, খবরদার। ওমা আবার বিয়ার দিন দেহি দে রাতা কুরো উগ্গো দে। কি দে দে? রাতা কুরো উগ্গো লাল মিক্কে দে দে, অইন্য কালার ন দে। আঁই বউত চেষ্টা গইজ্যি। এই রাতা কুরো ইবা কিল্লাই দে, কিল্লাই দে, কিল্লাই দে, হনো তরিকা, হনো কিতাবত ন ফাই। লাডি চালান দিলেও ফা ন যার। কিরে রাতা কুরো উগ্গো কিল্লাই দে দে বিয়ার দিন? দে না ন দে? অনর সমাজত ন দে? আবার আঁরার বিয়াত রাতা কুরো টুরো ন দেবো। তইলে রাতা কুরো দন, ইয়ানো কুসংস্কার। এডে রাতা কুরোর হাম্মান কি? বিয়ার দিন। এই সমস্ত কুসংস্কার ইন আঁসি আঁসি আঁরা ফালন গরির, তবে কিয়ামতর দিন হাশরর মাঠত জবাব দন ফরিবো, আমলর ডুলত কিন্তু হবর আছে, আমলর ডুল নষ্ট অই যাইবো। এ রাতা কুরো টুরো ইন ন দিবেন ওবা। ফানর বাট্টা, ইন বেক্কিন কুসংস্কার, ইন বেক্কিন কিরে ওবা? ফানর বাট্টা, রাতা কুরো, এই সমস্ত আরো বউত কিছু দে ওবা। ইন কুসংস্কার, ইন ফালন ন গরিবেন, হিন্দু অলর প্রথা রসম। তইলে 66 লম্বর গেল, 65 লম্বর, দিনের প্রথম উপার্জন। অনে দোয়ানদারি গরন, হঅরর দোয়ান, যে হনো দোয়ান, চার দোয়ান। এনে প্রথম বিক্রি গইজ্যে দে টিঁয়া উন চুমা হাইয়েরে, এনগরি চুমা হাইয়েরে, হডালা হাদ্দে ডেকশত। আরা দিন বলে হোঁতাইয়েরে ফইসা হামাইত ফারিবাল্লাই। তইলে এই সমস্ত কুসংস্কার ইন হিন্দু অলর, মুসলমানে ফালন ন গরিবেন। ইয়ান কুসংস্কার ওবা, ইয়ান ন গরিবেন, চুমা দঅনর দরহার নাই। টিঁয়া হোয়ালত তাইলে আরা দিন আরো বউত টিঁয়া আইবো। এইল্লে চুমা দিয়েরে টিঁয়া উনরে লাহানর দরহার নাই। নাউজুবিল্লাহ। বুঝতে পারছি না? তইলে গাছের ফল 66 লম্বর। অনে গাছ রুইলেন, ডাব গাছ অক, আম গাছ অক, নাশপাতি গাছ, যে হনো গাছ রুইত্যুন দেরি। চুরি গরি ফল বেয়াক্কুন নিয়ে গই। আর আঁই যেডে থাকি এডে তরমুজ গাছ উগ্গা গিরিস্তর ওবা, ছোড মিক্কে তরমুজ অরি। একবারে ছোড গাছর মইধ্যে 20-30 তরমুজ ধইজ্যে। তরমুজ বেশি ডঁর ডঁর অইয়ে কিন্তু বাতি ন অয়। আরো বড় অইবো, বাতি অইবো দেরি। ওমা, এদিনে রাতিয়ে মগরিবর আগে, মগরিবর ফরে এশারর আগে তরমুজ বেয়াক্কুন ফজরত উডি দেইদ্দি, কিরে এদু তরমুজ গেল হডে? উগ্গো নাই, লাডি চালান দিলে তরমুজ ফা ন যার, নিয়ে গই চুরি গরি। তইলে চুরে নিয়ে গই ফল। তইলে আঁরার দেশত এক্কান রেওয়াজ আছে সমাজত, হনো গাছর ফল চুরর আত বাজিলে গাছ ইবাত আর ফল ন ধরে, এন হয় না ন হয়? হয়। ইয়ানো কুসংস্কার, খবরদার। হাদিস শরীফত আছে যে চুরি গরি হাইদ্দে, অনর গাছর ফল চুরি গইজ্যে দেরি, ইন সদকা সোয়াব, অনর আমলনামাত লেখি দিয়ে। বুঝতে পারছি না? আর এক্কান হাদিস শরীফত আছে, হদ্দে বন্দার ধারণা হিসেবে, আঁই খোদায় বন্দার ধারণা হিসেবে আমল গরি। অনে আল্লাহর ব্যাপারে যেন্ডিল্লা ধারণা গরিবেন, এন্ডিল্লা অনর ব্যাপারে আল্লায় গরিবো দে। ধারণা ভালা অইলে আল্লায় ভালা গরিবো, হারাফ অইলে হারাফ। চুরর আত বাইজ্যে দে ফল ন ধরে, ধারণা গরি ফেলাইয়্যন, এতল্লা আল্লায় ফল ন দে। বুঝতে পারছি না? ধারণা যেন্ডিল্লা গরিবেন, এন্ডিল্লা আল্লায় অনল্লয় মামলা গরিবো। ভালা ধারণা গইল্লে ভালা, হারাফ ধারণা গইল্লে হারাফ। ইবা অইলদে হাদিস, হাদিসে কুদসি। তইলে 66 লম্বর গেল। তইলে গাছর ফল চুরি অই যাইলে, চুরর আত বাজিলে ফল ন ধরে হইবেন না? ন হইবেন। এই জায়েল গরিবেন, দূর গরিবেন, কুসংস্কার ইয়েন। 67 লম্বর, হদ্দে গাত মইধ্যে জামা থাহন অবস্থাত, গাত মইধ্যে উঁচ দিয়েরে জামা ইবা সিলাইত ন ফারে, সিলাইলে অমঙ্গল অইবো। নাউজুবিল্লাহ। তইলে ইয়ান আছে না নাই মেইফুয়া অলত্তে? হদ্দে খুলি দে, খুলি দিলে সিলাই দিম, এন্দি ছিরি গেইয়ে দে, এক্কানা সিলাই দে সোনা। হদ্দে না, খুলি দিলে সিলাই দিম। গাত মইধ্যে জামা ন সিলাই, এন হয় না ন হয়? হয়। ইয়ান অমঙ্গল অইবো হয়। তইলে ইয়ানো কুসংস্কার মেইফুয়া অলত্তে আছে, বাইর গরিবাল্লাই চেষ্টা গরিবেন। 68 লম্বর। মানুষ মারা গেলে আকাশর তারা অই যায়গই, হিন্দু অলে হয় দে। মুসলমান অলর সমাজর মেইফুয়া অলে হয়, মানুষ মারা গেলে আকাশর তারা অই যায়। আবার আরেক্কান 69 লম্বরত হদ্দে, হনো হারাফ মানুষ মারা গেলে ইবা ভূত অই যায়গই। নাউজুবিল্লাহ হন। হনো হারাফ মানুষ মারা গেলে হিন্দু অলর সমাজত আছে ইয়েন, মুসলমান অলর সমাজত গইল্যে। হনো হারাফ মানুষ মারা গেলে ইবা ভূত অই যায়গই, নাউজুবিল্লাহ। তইলে 69, 70 লম্বর অইলদে কন্যা সন্তান জন্মগ্রহণ গরনর বাদে বউত মেইফুয়া অলে হদ্দে, মেইফুয়া অইলে আজান দঅন ন ফরে। বউত মেইফুয়া অলে ঘরর মইধ্যে মেইফুয়া অইলে নাখুশ অই যায়গই। কিরে বা, তোঁয়ার মতো আর উগ্গা অইয়ে দে না, খুশি অইবে দে না। নাখুশ কা অর? নাখুশ অই যায়গই। হদ্দে আজানও দঅনর দরকার নাই, বাদ দে এক্কানা। হয় না ন হয়? নাউজুবিল্লাহ, এত্তর হতা ন হইবেন ওবা। হনিকিয়াত্তে তিন্ন মেইফুয়া অইলে, ইবা ফালি দুলি বিয়া দিলে, যোগ্য ঘরত বিয়া দিলে, ইতার জান্নাত ওয়াজিব অই যাইবো হঅর। হঅর না ন হঅর? হঅর। রিজিকর মালিক আল্লাহ, 100 অইলে হাবাইবো দে হনে, উগ্গুয়া অইলে হাবাইবো দে আল্লাহ। ঠিক না বেঠিক? এহন বর্তমান জমানার মইধ্যে মরত ফোয়ান ফিতনা। মরত ফোয়া ইবা ধাই যার গই মদরসাত্তুন। মরত ফোয়া ইবা ইস্কুলত ফাটাইয়ন দে বই লইয়েরে, ইতে বইরে গাছ তলে বই রাখি বরই ফারের। মরত ফোয়া ইবা এই কক্সবাজার যার, এডে যাইয়েরে ন আইয়ের, উয়াইজ্জা অলল্লা ইক্কে ইক্কে যা, যত রহমর হষ্ট দের বেয়াক্কিন মরত ফোয়া অলে দের দে মা বাফরে। মেইফোয়া অলে মা বাফরে হষ্ট ন দে। মেইফোয়া ইবারে মদরসাত ফাটন, অদে অদে যার, ন ধার। ঠিক না বেঠিক? অদে অদে ফন্না ফরের, হষ্ট ন দের মা বাফরে। অদে অদে যুদি বিয়ে দিন দে, বিয়ের ফরও মা বাফরে সাইত অই দে মেইফোয়া অলে। মার লয় বাফর লয় সম্পর্ক রাহে দে মেইফোয়া অলে, মরত ফোয়া অলে ন রাহে চাইয়ন অধিকাংশ অইলে। খেয়াল গরন, বর্তমান মেইফোয়া অইলে নিয়ামত মনে গরিবেন, হন। আঁত্তু দুয়ো মেইফোয়া, আরো অইলে আঁই খুশি আছি, সমস্যা নাই। হঅ মেইফোয়া? দুয়ো। তইলে মেইফোয়া অইলে খুশি থাইবেন, মেইফোয়া ফিতনাত্তুন বাঁচাই মা বাফরে, হষ্টত্তুন বাঁচাই, ফেরেশানিত্তুন বাঁচাই। ফোয়া ইবারে মদরসাত দিলে বেতার। বুঝতে পারছি না? ইস্কুলত দিলেও ফন্না ন ফরের, মদরসাতও ফন্না ন ফরের। ফেরেশানিত ফেলার দে মরত ফোয়ায়, মেইফোয়া ইবা তো ন ধার। ইবারে যেডে ফাটাইবেন এডে যার, আবার আইয়েরে ঘরত ঢুকের। হষ্ট দের না? শুধু বিয়ে দিবার সমত কিছু টিঁয়া খরচ অর। ইয়ে সুন্নত তরিকায় বিয়ে দিলে টিঁয়া খরচ ন অর। তোঁয়ারা আফত বাঁচি লইয়ো দেই, বিফদ বাঁচি লইয়ো দেই, টিঁয়া খরচ অর দে। দিনদার ফোয়ারে বিয়ে দিলে দুয়া টিঁয়া খরচ ন অয়। বুঝতে পারছি না? আল্লাহ পাক রব্বুল আলামিন এই সমস্ত কুসংস্কারত্তুন আঁরারে হেফাজত গরক, আমিন। তইলে কন্যা সন্তান অইলে আজান দঅন ন ফরে হদ্দে এন কুসংস্কার। দুনুয়ানত আজান দঅন ফরিবো। মরত ফোয়া অইলে আজান দিবেন, মেইফোয়া অইলে আজান দিবেন। যুদি আজান তরক গইজ্জন দে অয় ক্ষতি আছে। নির্বাচন আইলে ফোয়া ইবা বড় অইবো, নির্বাচন আইলে হালি ইমান বেচিবো দে টিঁয়ার উত, চার হাফর উত ইমান বেচিবো দে। ডক্টর ইকবালে ফরমাদ্দে, হদ্দে আঁই ইহুদি নসারা অলর লয় লেহাফরা গইজ্জি বিভিন্ন ভার্সিটি। হদ্দে ইহুদি নসারা অলর হারাফ চরিত্র এগিন আঁরে আকৃষ্ট গরিত ন ফারে। কিয়া? হদ্দে আঁর মা বাফে ছোড থাকতে আঁর ডাইন হানত আজান, বাম হানত একামত দিয়ে, ইমানি ফাউন্ডেশন, তৌহিদর ফাউন্ডেশন মজবুত গরি দিয়ে, এতল্লাই বুলি ইহুদি নসারা অলে আঁর ইমান হাইত ন ফারে। সুবহানাল্লাহ। তৌহিদর ফাউন্ডেশন মজবুত গরি দিবেন, ফোয়া যেত্তে ভূমিষ্ঠ অইবো, আজান দিবেন ডাইন হানত, বাম হানত একামত দিবেন। তৌহিদর ফাউন্ডেশন মজবুত অই গিয়ে, বড় অইলে ইবার ইমান ইহুদি নসারা অলে হাইত ফাইত্তো ন। বুঝতে পারছি? আল্লাহ পাক রব্বুল আলামিন আঁরারে আমল গরিবেল্লাই তৌফিক দান গরক, আমিন। আঁই কিছু আমলি হতা হইয়ুম, যে আমল্লিন গইল্লে অনর কবরর জগৎ সুন্দর অইবো, আখেরাতর জগৎ সুন্দর অইবো। দুনিয়ার জগৎ ঘর সাজাইবেল্লাই টাইলস গইত্তে লাইগ্গুন, বিভিন্ন টিউব লাইট লাগাইতে লাইগ্গুন, ডেকোরেশন গইত্তে লাইগ্গুন, দুনিয়ার জগত্তান ঘরগান এক্কানা সাজাইবেল্লাই। বাদ্দি টাইলস, ভিতরে টাইলস, আগে বাথরুমত মাইনষে টাইলস ন দেহে। ওমা, ওদিনে বাথরুম এক্কানত ঢুক্কি দি, এডে কি ফেহানা গইজ্জুম নাকি ফেশাব গইজ্জুম, এডে শুধু সাইড দে আঁই চাইরমিক্কে। এন ডেকোরেশন গইজ্জে দে, বালুশ উগ্গুয়া দিলে ঘুম আই যাইবো গই। বুঝতে পারছি না? শুধু দুনিয়াত এক্কানা আরামে থাইবেল্লাই এতিক্কু ফুইসা খরচ গইত্তে লাইগ্গো বা, ডেকোরেশন গইত্তে লাইগ্গো। কবরর মইধ্যে এহাইল্লা কেনে থাইবে, ডেকোরেশন গরন ন ফরিবো না? কবরর জগৎ, প্রথম ধরা কবরে, দ্বিতীয় ধরা হাশরে, তৃতীয় ধরা ফুলসেরাতে, কেমনে যাবি বেহেশতে? হয় না ন হয়? বিশ্বনবী ফরমাদ্দে, প্রথম ধরা কবরত, এ ভয়ঙ্কর কবর। ইয়ানত যুদি হনিক্কা বাঁচি গেইয়ে দে অয়, আল্লায় বাঁচাই দে অয়, আঁরারে বাঁচাই ফেলাইয়ে দে অয়, তইলে ইয়ার ফরর ধরা বেয়াক্কিন আসান অইবো। প্রথম ধরা কবরত বাঁচি গেলে এক্কানত্তুন এক্কান বেয়াক্কিন কঠিন অইবো। এতল্লাই আল্লার দরবারত দোয়া গরিবেন সব সময়, اللهم حاسبنا حسابا يسيرا، اللهم حاسبنا حسابا يسيرا। ইয়ানর মানি অইলদে বাংলাত হইত ফারিবেন, ও খোদা, আঁর হিসাবফান আসান গর, আঁর হিসাবফান আসান গর। ইয়ানর বাইট্টে মানা অইলদে, ও খোদা, কিয়ামতর মাঢত 99গো দফতর থাইবো আমলনামার, আঁর দফতরর মিক্কে অনে দৃষ্টিপাত ন গরিবেন। আইচ্ছা যা, এন হইবেন, যা গো যা, তোর আমলনামা চঅন ন ফরিবো, আইচ্ছা।